오늘 작업은 장보고 490 트레일러 판스프링 수리 작업입니다. 스프링이 눌린 상태로 고정돼야 펴지지 않을 때 하는 작업입니다. 바퀴를 제거 후 자세히 봅니다. 뒤쪽 스프링이랑 많이 다르죠? 우선 볼트를 풀어줍니다. 스프링이 작용될 때 이 부위에 다 이처럼 고정되는 경우가 많습니다. 흰색 마킹한 부위를 절단해줍니다. 절단 후 녹방지 스프레이를 뿌려줍니다. 축을 잘 받치고 조립해줍니다. 밀폐형 베어링도 교체하셨는데 다음 영상에서 소개하겠습니다. 구독, 좋아요 부탁드립니다.